అనాసాగరం జిల్లా పరిషత్ పాఠశాలలో విచారణ చేపట్టిన కృష్ణా జిల్లా సబ్ కలెక్టర్ సూర్యసాయి ప్రవీణ్ చంద్. వివరాల్లోకి వెళ్తే, అనాసాగరం జిల్లా పరిషత్ పాఠశాలలో ఇటీవల వాటర్ ట్యాంక్ శుభ్రం చేస్తూ విద్యుత్ తీగలు తగిలి మృతి చెందిన గోపీకృష్ణ తమ కుమారుడు మృతికి ప్రధానోపాధ్యాయురాలు పూర్తి బాధ్యురాలు అనే ఫిర్యాదు మేరకు కేసు నమోదు చేసి విచారణకు ప్రత్యేక అధికారి సబ్ కలెక్టర్ ప్రవీణ్ చంద్ర కేసు నమోదు పూర్వపరాలను పరిశీలించి విద్యార్థులతో మాట్లాడి ఉపాధ్యాయులు ప్రధానోపాధ్యాయులను విచారణ చేసిన సబ్ కలెక్టర్ సూర్యసాయి ప్రవీణ్ చంద్ర అనంతరం మధ్యాహ్న భోజన పథకాన్ని పరిశీలించి విద్యార్థులతోనే కూర్చొని భోజనం చేశారు సబ్ కలెక్టర్ సూర్యసాయి ప్రవీణ్ చంద్ర. అనంతరం అనాసాగరం జిల్లా పరిషత్ హైస్కూల్లో విద్యుత్ తీగలు తగిలి మృతి చెందిన గోపీకృష్ణ తల్లిదండ్రులను పరామర్శించిన సబ్ కలెక్టర్ గోపీకృష్ణ మృతికి ప్రగాఢ సానుభూతి తెలిపి ప్రభుత్వం తరపున రావాల్సినటువంటి పథకాలు అందే విధంగా చూస్తామని హామీ ఇచ్చారు కృష్ణా జిల్లా సబ్ కలెక్టర్ సూర్యసాయి ప్రవీణ్ చంద్ర. విద్యార్థి గోపీకృష్ణ మృతి పట్ల విచారణ చేస్తున్నామని, బాధ్యులపై చట్టపరమైన చర్యలు తీసుకుంటామని తెలిపారు సబ్ కలెక్టర్ సూర్యసాయి ప్రవీణ్ చంద్ర.